ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލެއްވުން ދުޢާ ކުރަނީ މި އުއްމަތަށް ކައުކުރެއްވި މާތް ސާހިބާއަށް. ވަޑައިގެން ތިބި އެންމެހާ ޢިއްޒަތްތެރިން، އެކުވެރި ކިޔަވާ ކުދިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ޚަބަރު ފަތުރާ ވަސީލަތްތަކުން ލިބޭ ބޭރުގެ މަޢުލޫމާތުން ލޮލަށް ސިފަވެގެންދަނީ ހިތްގައިމު މަންޒަރެއް ނޫން. ސިކުނޑިއަށް ލިބިގެންދަނީ އަރާމެއް ނޫން. ހިތަށް ލިބިގެންދަނީ ފިނިކަމެއް ނޫން. ކީއްވެގެންތޯ؟ ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ ހަމަނުޖެހުން އުފެދެމުންދަނީ، ހަނގުރާމަ ކުރެވެމުންދަނީ، ބައިބައިވެފައިވަނީ. އާދެ، ފެންނަމުންދަނީ އެތައް ބަޔަކު ޝަހީދުކޮށް މަރަމުންދާތަން، ހަމަ އެހެންމެ އާއިލާތައް ބިކަވެ، ކުދިންތައް ޔަތީމް ވަމުންދާތަން. އާދެ، މި ހަމަނުޖެހުންތަކުގެ ތެރެއިން އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ ހަމަނުޖެހުމަކީ ފަލަސްތީނާ އިޒްރޭލުގެ ހަމަނުޖެހުން. އާދެ، މިގޮތުން އަޅުގަނޑު މިރޭ އަޅުވާލާ މައުޟޫޢަކީ ފަލަސްތީނުގެ މައްސަލައިން އޮތީ ކޮން ހައްލެއް ހެއްޔޭ؟ މި މައުޟޫޢު. އާދެ، ފަލަސްތީނު ދައުލަތުގަ އިޒްރޭލޭ ކިޔޭ ދައުލަތް ގާއިމް ވީންސުރެ އެތާގަ ދަނީ ހަމަނުޖެހުންތައް އުފެދެމުން. އެތާގަ އަމަން އަމާންކަމެއް ނެތް. ކޮންމެ ދުވަހަކު އިޒްރޭލުގެ ސިފައިން ފަލަސްތީނުގެ ބިމަށް އަރާ ހަމަނުޖެހުންތައް ހިންގަމުންދޭ. އިޒްރޭލުގެ ބަރު ހަތިޔާރުގެ ކުރިމަތީގަ ފަލަސްތީނު މީހުންނަށް ބޭނުންކުރޭ ހަތިޔާރަކަށް މި އޮންނަނީ އޮއްގާ ނުވަތަ ސާޅަނގަ. އާދެ، އިޒްރޭލުގެ މި އަނިޔާވެރި އަމަލުތައް މިއަދު ހުއްޓުމަކަށް ނާސްގެން މިވަނީ ކީއްވެގެންބާއޭ ހިތަށް އަރަންޖެހޭ. އާދެ، ދުނިޔޭގަ ޞުލްޙަ ގާއިމް ކުރުމަށްޓަކާ، ދުނިޔޭގަ އަމަން އަމާންކަން ގާއިމް ކުރުމަށްޓަކާ ޖަމިއްޔާތަކެއް އުފެދިފަ އެބަހުރި. މިގޮތުން ފާހަގަކޮށްލެވޭ އެންމެ ބޮޑު ޖަމިއްޔާއަކީ އަލިފްދާލު. އާދެ، ސުވާލަކީ އަލިފްދާލަށް މި މައްސަލަ ނުހުއްޓުވިގެން މިއުޅެނީ ކީއްވެގެންބާއޭ؟ އާދެ، އަލިފްދާލަކީ ދުނިޔޭގެ ގިނަ ގައުމުތަކެއް ތަމްސީލު ކުރާ ބާރުގަދަ ޖަމިއްޔާއަކަށް ވީއިރު، މި މައްސަލައިން އަލިފްދާލުގެ މާ ބޮޑު ރޯލެއް ނުކުޅެވިގެން މިއުޅެނީ ކީއްވެގެންބާއޭ؟ އާދެ، މިކަމުގެ ސަބަބު އަޅުގަނޑުމެންނަށް ވަރަށް ރީއްޗަށް ފެނިގެން އެބަދޭ. އާދެ، އަލިފްދާލުގަ ވީޓޯގެ ބާރު ލިބިފައިވާ އެމެރިކާގެ ސަބަބުން. ފަލަސްތީނުގަ އިޒްރޭލު ހިންގާ ޖަރީމާތައް ކުށްވެރި ކުރުމަށްޓަކާ އެތައް ފަހަރަކު އަލިފްދާލު މަސައްކަތް ކުރޭ. އެހެންނަމަވެސް މިއިން ކޮންމެ ފަހަރަކު އެމެރިކާއިން މިކަމަށް ހުރަސްއަޅާ. އާދެ، މިކަމުގެ ހެއްކަކީ އެމެރިކާއިން މިހާތަނަށް 200 ވަރަކަށް ފަހަރު ވޯޓު ކޮށްފައިވާއިރު، 180 ފަހަރު އިޒްރޭލުގެ ހިމާޔަތުގަ ވީޓޯ ކޮށްފައިވާކަން. އާދެ، މިކަމުގެ ސަބަބުން ފަލަސްތީނުގެ މައްސަލައަށް ހައްލެއް ގެނައުމަށްޓަކާ އަލިފްދާލު ވަނީ ނުކުޅެދިގެން. އާދެ، ހަމައެހެންމެ އަލިފްދާލަށް މިފަދަ ބޮޑު މައްސަލައެއްގަ ހައްލު ނުގެނެވޭތީ، ނޭޓޯ ފަދަ ޖަމިއްޔާތަކަށް ވެސް ވަނީ މިކަމުގަ ރޯލެއް ކުޅުމަށް ނުކުޅެދިގެން ގޮއްސަ. އާދެ، މި މައްސަލަ ހައްލު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ޚަބަރު ފަތުރާ ވަސީލަތްތަކުން ލިބޭ މައުލޫމާތު އެނގޭ ގޮތުގަ ތަފާތު މަސައްކަތްތަކެއް ކުރަމުންދޭ. އާދެ، އެގޮތުން މި މައްސަލަ ހައްލު ކުރުމަށްޓަކާ ދާދިފަހުން ރޯޑް މެޕް، އާދެ، ޞުލްޙައިގެ މަގުގެ ޗާޓު ގޮތުގަ ޗާޓެއް އެކުލަވާލި. މި ޗާޓުން ދެފަރާތުން ވެސް، އާދެ، އިޒްރޭލާ ފަލަސްތީނު ވެސް ކަންތައްތަކެއް ކުރަން އެބަޖެހޭ. އިޒްރޭލުން މީހުންގެ ވެރިކަމުގަ ބޮޑުވަޒީރެއް އެކުލަވާލާ، ހަމާސް ފަދަ ޖަމާއަތްތަކަށް ހަނގުރާމަ ހުއްޓުވުމަށް އަމުރު ކުރި. އެހެންނަމަވެސް މި ޕްލޭނާ ވެސް، މި ޞުލްޙައިގެ މަގާ ވެސް ހިލާފުވެގެން ދިޔައީ އިޒްރޭލް މީހުން. އިޒްރޭލުން ކުރަންޖެހޭ ކަންތައްތައް ނުކުރުމުގެ ސަބަބުން ރޯޑް މެޕް، އާދެ، ޞުލްޙައިގެ ޗާޓު އެންމެ ފުރިހަމަ ގޮތުގަ ތަންފީޒުވަމުން ނުދަނީ. އާދެ، ދެން ސުވާލަކީ، މިކަންތައްތައް ހައްލު ކުރެވޭނީ ކިހިނެއްބާއޭ؟ ކަންތައްތަކެއް ކުރެވިއްޖެ، އެހެންނަމަވެސް މިކަމަކަށް ހައްލެއް ނެތް. އާދެ، ސުވާލަކީ، އަޅުގަނޑުމެން މުސްލިމުންނަށް ކުރިމަތިވެފައިވާ ގޮންޖެހުންތަކަށް، އާދެ، މީ އަޅުގަނޑު ދަންނަންޖެހޭ ވަރަށް ވެސް ބޮޑު ގޮންޖެހުމެކޭ. މުސްލިމުންނަށް ކުރިމަތިވެފައިވާ ވަރަށް ވެސް ބޮޑު ދެރަކަމެކޭ. މި ކަންތަކުން ސަލާމަތްވޭނީ އަޅުގަނޑުމެން މުސްލިމުން އެއްބައިވެ އެކަތިގަނޑަކަށް ކިޔައިގެންކަން. އާދެ، އެގޮތުން އިސްލާމީ ގައުމުތައް ބައިވެރިވާ ޖަމިއްޔާތަކުން މިއަދު އުފުލާ އަޑަށްވުރެ ބޮޑަށް އަޑު އުފުލަން ވެއްޖެ. މިއަދު ކުރާ މަސައްކަތަށްވުރެ ބޮޑަށް މަސައްކަތްތައް ކޮށް، މި މައްސަލަ ހައްލު ކުރުމަށްޓަކާ މަސައްކަތްތައް ކުރަން ވެއްޖެ. އެހެންނަމަވެސް މިއަދުގެ ހާލަތަކީ ކޮބައިތޯ؟ އެންމެ ފަހުން ބާއްވަން އަރަބި ސަމިޓު ވެސް ވަނީ ނުބޭއްވިގެން ގޮއްސަ. އަރަބި ސަމިޓެއް ބޭއްވުނު ކަމުގަ ވިޔަސް ގިނަ ވެރިންނަށް ކަމަކާ މެދު އެއްބަސް ނުވެގެން ނިންމާލަން ޖެހެނީ. އެކަކު އަނެކަކަށް ވަގަށް ގޮވާ، މިފަދަ ހާލަތާ ހިސާބަށް ކަންތައް ދޭ. އާދެ، އެއްވެސް ކަމެއްގަ ވެރިންތައް އެއްބަސް ވާކަށް ގަބޫލެއް ނުވޭ. މިސާލަކަށް ދެ ފިރިހެން ވެރިން ތިބެފަ، ކޭތީ ފިރިހެނެކޭ ބުނެފި ކަމުގަ އޭނަ ބުނާ ނޫނޭ ތިމަންނައަކީ އަންހެނެކޭ. އާދެ، އެއްވެސް ކަމަކާ އެއްބަސްވާން ބޭނުން ނުވާކަން މީގެން ދޭހަވެގެން ދަނީ. މިފަދަ ހާލަތެއްގަ އަޅުގަނޑުމެންގެ އަރަބި ވެރިން ތިބީމަ، ދެން އަޅުގަނޑުމެންގެ މުސްލިމުންނަށް ކުރިމަތިވެފައިވާ މި ފަލަސްތީނު މައްސަލައަށް ހައްލެއް ގެނައުމަށްޓަކާ މިވަނީ ދަތިކަމަކަށް ވެފަ. އެހެންކަމުން މި މައްސަލައިގެ އޮތް ހައްލަކީ އަޅުގަނޑުމެން މި މުސްލިމުން މިފަދަ ޖަމާއަތްތައް، އާދެ، އަރަބި ޖަމާއަތްތައް އެއްއަޑަކުން ވާހަކަ ދައްކާ އެކުވެރިކަމާއެކު މަސައްކަތް ކުރުން. އާދެ، އަޅުގަނޑުމެން އެންމެން ވެސް ދަންނަން ޖެހޭނެ އެމެރިކާ އިޒްރޭލާ ފަލަސްތީނުގެ މައްސަލައިގަ ގެންގުޅެނީ ވަކި ކޮޅަކަށް ޖެހިފައިވާ ސިޔާސަތެއްކަން. އާދެ، އިޒްރޭލް ކޮޅަށް ޖެހި ބުރަވެފައިވާ ސިޔާސަތެއްކަން. މިކަމުގެ ހެއްކަކީ އިޒްރޭލުން ކަމެއް ކޮށްފި ކަމުގަ ވާނަމަ އެވަނީ އަމިއްލަ ދިފާއުގަ ކުރި ކަމެއް ކަމުގަ. އެހެންވެސް ފަލަސްތީނުން ކަމެއް ކޮށްފި ކަމުގަ މިވަނީ ޓެރަރިސްޓު ހަމަލާއެއް ކަމުގަ. އާދެ، އެހެންކަމުން އަޅުގަނޑުމެން ގަބޫލު ކުރަންޖެހޭ ކަމަކީ، މިކަމުގަ އެމެރިކާ އުޅެގެން މިކަން ހައްލެއް ނުވާނެކަން. އާދެ، މިކަން ހައްލުވާނީ އަޅުގަނޑުމެން މުސްލިމުން ގައުމުތަކުން ތެދުވެ މިކަމުގަ މަސައްކަތްތަކެއް ކޮށްގެންކަން. އާދެ، އެހެން ނޫންކަމުގަ ވާނަމަ، ފަލަސްތީނު މައްސަލަ މިހާ ދިގުލާގެން ދާކަށް ނުޖެހުނީސް. މި މައްސަލައިން އެމެރިކާ ހައްލު ގެންނަން ބޭނުން ކަމުގަ ވާނަމަ، ފަލަސްތީނު ބިމުން ހުރިހާ ފަލަސްތީނުން ފައިބައިގެން ނެތިގެން ދާން ޖެހޭނީ. އާދެ، މީކީ ހައްލެއް ކަމުގަ އަޅުގަނޑުމެން ދެންނެވޭކަށެއް ނެތް. އެހެންކަމުން ފަލަސްތީނު މައްސަލައިން ހައްލެއް ކަމުގަ އަޅުގަނޑު ދަންނަވަން ޖެހެނީ، އާދެ، އަޅުގަނޑުމެން މުސްލިމުން މިއަދު މި ބައިބައިވެފައިވާ ބައިބައިވުންތަކުން އެއްކިބާވެ، އެންމެން އެކަތިގަނޑަކަށްވެ، އަޅުގަނޑުމެންގެ މުސްލިމުންނާ ފުރިހަމައަށް ކުރިމަތިލުމުގެ ހިތްވަރު ލިބުމޭ. އާދެ، އަޅުގަނޑުމެން ގަބޫލު ކުރަންޖެހޭ ކަމަކީ، ހައްގަށް ކާމިޔާބު ލިބޭނެކަން، އާދެ، އިސްލާމުންނަށް ކާމިޔާބު ލިބޭނެކަން. މީގެ ކުރީގެ ތާރީހީ ކަންތައްތަކުން ވެސް އަޅުގަނޑުމެންނަށް އިނގެންދޭ ނުބައި ގޮތްގޮތުގަ ވެރިކަން ކުރާ މީހުންގެ ބާރު ނެތިގެން ދާނެ ދުވަހެއް އަންނާނެކަން. އާދެ، އެހެންކަމުން އަޅުގަނޑުމެންގެ މުސްލިމުންގެ ވެސް ބާރު އަންނާނެ ދުވަހެއް އަންނާނެކަން އަޅުގަނޑުމެން ވެސް ދަންނަން ޖެހޭ. އާދެ، އަޅުގަނޑު ނިންމާލުން ފަލަސްތީނުގެ ރައްޔިތުންނަށް، އާދެ، ފަލަސްތީނުގެ ރައްޔިތުންނަށް އެމީހުން ކުރަމުންދާ ޖިހާދަށް ކާމިޔާބު ލެއްވުމަށް އެދި މާތް ﷲ ޙަޟްރަތުގަ ދުޢާ ކުރާ ޙާލު ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.